އައްސަލާމު ޢަލައިކުމް. މިރޭ މި ބައްދަލުކޮށްލީ އެއާވޭވް ވޯކްޝޮޕްގެ 2026 ވަނަ އަހަރުގެ ލަކީ ޑްރޯގެ ގުރު ނެގުމުގެ ރަސްމިއްޔާތާއެކު. މި ވޯކްޝޮޕަކީ 2020 ވަނަ އަހަރު، ގާތްގަނޑަކަށް 2020 ވަނަ އަހަރު ކޮވިޑު ތެރޭގަ ހަނިމާދޫގަ ހުޅުވިގެން ދިޔަ ވޯކްޝޮޕެއް. މިހާރު ހަނިމާދޫގަ މިހުރި ވޯކްޝޮޕް ތަކު ތެރޭގަ އެންމެ އިންކަމާ އިތުބާރާ އެކީގަ އެއްގަމު އުޅަނދު ދޮވެ، އެއްގަމު އުޅަނދު އަނެއް އިންޖީނުތައް މަރާމާތުކޮށް މިކަންކަމު އެންމެ އިތުބާރު ހުރި އެއް ގަރާޖަކީ މި އެއާވޭވް ވޯކްޝޮޕް. އެއާވޭވް ވޯކްޝޮޕުން މިފަހަރު ރޯދަ ހަދިޔާއެއް ގޮތުގަ ލަކީ ޑްރޯގަ މިހިރި އިނާމްތައް ފެންނަން. އިނާމްތަކު ތެރޭގަ ދެވަނަޔަށް މިއޮތީ އިލެކްޓްރިކް، ދައްކާލާނެ އިލެކްޓްރިކް ރައިސް ކުކާއެއް. މި ދެވަނަ އިނާމް. ފުރަތަމަ އިނާމެއް ގޮތުގަ މިއޮތީ އެއާ ކޮންޑިޝަނެއް، އޭސީއެއް. މުޅިއެކު ޖުމްލަ ދެ އިނާމު ހިމެނޭ މި ލަކީ ޑްރޯގެ ގުރު ނަންގަވާދެއްވާނީ މި ވޯކްޝޮޕްގެ ވެރިޔާ އިބްރާހިމް އަލީގެ ބައްޕަ އަލިބެ. އަލިބެ ވަޑައިގަންނަވާ މިކޮޅަށް ގުރު ނަގާލަން. މިހާރު މިހިރީ ޖުމްލަ 48 ލަކީ ޑްރޯ މީގެ ތެރޭގަ ވާނެ. އަޅުގަނޑުމެން މިހާރު މީތި ކަނޑާލާފަ މި ފޮށީ ތެރެއަށް އަޅާލާނެ. އަޅާލާފަ އޭގެ ފަހުގަ ކޮންމެސް ވަރަކަށް ތަޅުވާލާ އެއްކޮށްލުމަށް ފަހު އަޅުގަނޑު ހަވާލުކޮށްލާނަން އަލިބެއަށް މި ގުރު ނަގަން. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް މީތި ކަނޑާލާފަ މީގެ ތެރެއިން އަޅާލާނަން. މިއޮތީ ވަރަށް ރަނގަޅަށް ބަންދުކޮށް ހަދާފަ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ބަންދުކޮށް ހީރަސް ޖަހާ ހަދާފަ މިއޮތީ ވޯކްޝޮޕްގެ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑު މި ކަނޑާލަނީ. އުއްމީދު ކުރަން ހަމަ އެއްވެސް ކަހަލަ ގޯސް ގޮތެއް މީގަ ނޯންނާނެ ކަމަށް. މިހިރީ ކޫޕަން ކޮޅުތައް މި އަޅާލަނީ މި ފޮށީ ތެރެއަށް. ނެތެއްނު ދޯ ވެސް. ދެން މަތި ޖަހާލާފަ ކުޑަކޮށް އަޅުމެން ތަޅުވާލާނަން. ތަޅުވާލާފަ އޭގެ ފަހުން މިކަން ހަވާލު މިކޮށްލަނީ. ނަސީބުވެރިން މިހާރު ބައްލަވަން ތިއްބެވި ބޭފުޅުން މި ކޫޕަން ނެގީމަ އަވަހަށް ލަސްނުކުރައްވާ މިކޮޅަށް ވަޑައިގެން އިނާމާ ހަވާލު ދެއްވުމަށް އަޅުގަނޑު އެދެން. އަލިބެ ކޮބާ؟ ހިނގާ ނަގާލަމާ. ކޮބާ ފުރަތަމަ މި ނަގަނީ ދެވަނަ އިނާމު. ރައިސް ކުކާ ލިބޭ ފަރާތް މިހާރު އަޅުމެން މި ހޯދާލަނީ. މިހާ ހިސާބުން ގުރު ނެގުމަށް އަލިބެއާ މި ހަވާލުކޮށްލަނީ. އަލިބެ ވަރަށް ރަނގަޅަށް ބަލާފަ ނަގައްޗޭ. އޮތީ ފުރަތަމަ ކަރުދާސްކޮޅު. އަޅުގަނޑު ބަލާލާނަން. މުހައްމަދު މޫސާ. މުހައްމަދު މޫސާ، އަތަމާވިލާ. ފޯން ނަންބަރަކީ 9997162. މުހައްމަދު މޫސާ ވަނަވާ އެއާވޭވް ވޯކްޝޮޕަށް ވަޑައި ހައްގުވާ އިނާމާ ހަވާލު ދެއްވާ. މި ބައްލަވަން ހުންނެވިއްޔާމު އަވަހަށް އެއާވޭވް ވޯކްޝޮޕަށް. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން، މުހައްމަދު މޫސާ، އަތަމާވިލާ، 9997162. އަދިވެސް އެއްފަހަރު ކެމެރާ ދައްކާލަން އަޅުގަނޑު. މިހާ ހިސާބުން އަޅުގަނޑު އަނެއް އެއްވަނަ ނަސީބުވެރިޔާގެ ކީ ކާކުތޯ ބަލާލަން މިހާރު މި އެނބުރިލަނީ. އަލިބެ އެއްވަނަ ނަންބަރު ނަގަމާ. މި ލަކީ ޑްރޯގެ އެއްވަނަ އަޅުގަނޑު މިހާރު މި ބަލާލަނީ އިބްރާހީމް އަހުމަދު، ބީޗް ހައުސް، 7922، މާފްކުރައްވާ، 793 228284. އިބްރާހިމް އަޙްމަދު ލައިވް ބައްލަވަން ހުރިކަމަށް ވަންޏާ އަވަހަށް ވަޑައިންނަވާ އެއާވޭވް ވޯކްޝޮޕަށް. އޭސީގެ ހައްގުވެރިޔަކީ އިބްރާހިމް އަޙްމަދު. އަޅުގަނޑު އުއްމީދު ކުރަން ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ރީތިކޮށް މި ކަރުދާސްކޮޅު ފެންނާނެ ކަމަށް. އިބްރާހިމް އަޙްމަދު ކޮބާތޯ؟ އިބްރާހިމް އަޙްމަދު އަނެއް ހުންނެވިއްޔާ އަވަހަށް ދުރުވެ ދެއްވާ އެއާވޭވް ވޯކްޝޮޕަށް. އަޅުގަނޑުމެން މިތިބީ މި އިނާމު ހަވާލުކުރުމަށް ހަމަ ކެތްމަދުވެފަ. އަލިބެވެސް މިހިރީ އިނާމު ހަވާލުކޮށްފަ ނޫނިޔާ ނުދާން ވެގެން ހަމަ މިކޮޅުގަ މަޑުކޮށްލާ މިހުރީ. އެހެން އަޅުގަނޑުމެން އިރުކޮޅަކު އިންތިޒާރު ކުރާނަން މުޙައްމަދު މޫސާ އަދި އިބްރާހިމް އަޙްމަދު މިކޮޅަށް ވަޑައިން އިނާމާ ހަވާލުވެ ދެއްވާނެ ކަމަށް. މިކޮޅުން އެބަ ގުޅާ އިސްލާމް. އައްސަލާމު ޢަލައިކުމް. މިހާރު އަޅުގަނޑުމެން އެއާވޭވް ވޯކްޝޮޕުގަ މިނެގި ގުރުއަތުލުމުގެ ދެވަނަ ނަސީބުވެރިޔާ އަދި އެއްވަނަ ނަސީބުވެރިޔާ މިކޮޅުގަ އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އިނާމް ދިނުމާގެން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އަލިބެ ދުރުވެ ދެއްވާ މިކޮޅަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ގޮވާލަނީ ދެވަނަ އިނާމް ލިބުނު މުޙައްމަދު މޫސާއަށް، އަތަމާވިލާ މުޙައްމަދު މޫސާ. ދެވަނަ އިނާމެއް ގޮތުގަ ލިބިގެން މިދިޔައީ އިލެކްޓްރިކް ރައިސް ކުކާއެއް. މިކޮޅަށް. ހިފާލަ، ހިފާލަ. ޝުކުރިއްޔާ މުޙައްމަދު މޫސާ. އަލިބެ އަދި މަޑުކޮށްލައްޗޭ. އެއްވަނަ އިނާމު. މި ލަކީ ޑްރޯގެ އެއްވަނަ އިނާމު މި ގެންދިޔައީ ބީޗް ހައުސް އަޙްމަދު. އިބްރާހިމް އަޙްމަދު. ބީޗް ހައުސް އިބްރާހިމް އަޙްމަދު. އެހެން އިބްރާހިމް ވަޑައި. ވަރަށް ބޮޑު އިނާމެއް. އެހެން އުފުއްލާފަ ނުދެވުނެއްކަމަކު ދެބޭފުޅުން ދެކޮޅުގަ ތިއްބަވައިގެން ފޮޓޯގަނޑެއް ނަންގަވާލައްވާ އިނާމާ ހަވާލު ދެއްވުން އެދެން. އޯކޭ، އަލިބެ. އަލިބެ، ޝުކުރިއްޔާ އިނގޭތޯ. މިހާ ހިސާބުން މި ލަކީ ޑްރޯ ނަގާ ނިމުނީ. ދެން މިއަކީ މި ވޯކްޝޮޕުގެ މިގޮތަށް ނެގި ދެވަނަ ލަކީ ޑްރޯކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. 2025 ވަނަ އަހަރުގެ ވެސް ރޯދަ މަހަށް ހަމަ ހާއްސަކޮށް މި ވޯކްޝޮޕުގެ ފަރާތުން ވަނީ ލަކީ ޑްރޯ ހިންގާފަ. އެ ލަކީ ޑްރޯގަ ވެސް މިގޮތަށް އިނާމްތަކެއް ދެވިގެން ދިޔަ. ހަމަ އެއާއެކީގަ 2026 ވަނަ އަހަރުގަ ވެސް އެބޭފުޅުން މިގޮތަށް މިފަހަރު އަވަސްކޮށްލާ މިއޮތީ ރޯދަމަސް ފެށެންވާއިރަށް މި އެއްޗިހި ބޭނުންކުރެވޭ ގޮތަށް މީގެ ނަސީބުވެރިންނަށް ދިނުމަށްޓަކާ އަވަސްކޮށްލާ ރޯދަމަސް ފެށުމުގެ ކުރިން މިފަހަރު މި އިނާމްތައް ހަވާލުކޮށްލަ ދިނީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ 2027 ވަނަ އަހަރު ވެސް ހަމަ މި ވޯކްޝޮޕްގެ ފަރާތުން މިކަހަލަ ލަކީ ޑްރޯއެއް ހަމަ ކުރިއަށް ގެންދާނެ ކަމަށް. އެހެންވީމަ ބައްލަވަން ތިބި ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.